clear to tia si baile vek ule va in chu sora chera punji lama ka bad de lom nani pa formin outing kan nei me ka ka video danga aro apuk zau takle thuk tak me kan fan chwa nuwa khanin a kan ri te lo tram ta a jiva resorts lama bad de lunch e turin kan kala amun ma hi alo moin pangpar lo vul tru hle me ya ain chir om lo khar me ขอดานะเจอเซลินอ่ะโมยมังโอซอมิโนติตูริซอมนะเนี่ยไอ้ทีอันนูไงตาเนี่ยพวกกันอันนูไงตาเนี่ยจังจะปังเลยไอ้เตียง มานะลากันละปักตัวให้หลานยาถ้าลากันหลุดตัวเป็นเนื้อปนหรือข้อมันแกสอดีนปนเองหรอสไลซ์สอดีว่ากริลที่สอดชัวร์สอดเรสเตอร์นันยามอเอ้ยนัวมินตีนั่นตัวที่จุกันชัดจัดจัดเอ๊ะเก่งมันชัดจัดต่อ เราเอาทับแมงเราเอาเอ๊ะผ่านมินวันทิมเนสเซอร์แมนมินวันเราเอาอันนู้นจู่ก็คงไงเอ๊ะดำเสียจนเราเกิดเวทตัวเนี้ยเจออันนู้นสวามีเฮียไอ้ดินซื้อลุงก็ตีเล่มเล่หมยอันดินซื้อก็ขอเดี๋ยวนี้ amun ma hi alo moi em em meya kal to pa in kal le zel chak om khop ani hianin kan nu ang tokin thla te kan lakwala video te kan shoot nuwa a restaurant lama hianin kan luta cho kan e don ta ni a in chir om lo le me helai hmuna kal chu Thank you.
Kaila ya po European Europe po ni sir. Kaila po ni sir. Kuyun Europe kuyun na mo restaurant le resort pa ni Leon tak ni mo. Kaila po lang thay han lai ay thay ta han kuyla chulo.Vì na hiền in gần outing na hiền in vài con pastor pufaka le afate pani ruti le Joseph le kakazen chan pui le afanono pui tenen cho gần e ho don ne gần pa hisu tel sa tu rangai ta ila bread mo zo ka ginger bread anderon da kim lo ni mo matar paneer ni a ka chome adu ber pol ani matar paneer he chuan he hi chu kan pa pol de ani a pu pakale kan pa pol boneless chicken fried rice a fried rice ti kan tabe boneless chicken fish ni a kan ninge boneless fish ani chu mo boneless fish fried ani chu chicken pasta lai mi hi veg pasta pasta ni kha bread kha fried rice ni hi bread chala ha oh hey thule to ta kan te kan order ko ri nam pang som nga khat kin thuk mai pa khali man pa ha ka tum sak ni che chu ti nai ka duk big kain ning lo ve de ka ka duk big ta chung sira me dang ta tung ta thau se ma ni ka mo ka yu ri ka ba ka mo la mo so so se phi la ka bo a se phi la nom lai mo ka chu te ma chu ta ma pa nang zat mo in man in man rai pa kha din pa un som li pa ha ti bel bo ni a aba tam ve Oh, some day from other Sunday. Some day is an uncanny way to run. Actually, I pictured James Alec or Pastor Bell Boy. Hmm. Yeah, they. Bad day, Around the video. Hetianga chote porta ka kan ei khamnu yanin jiva resort chu kan chhuasana saimika park resort lama kanin khal phei le ta a saimika park hi mun nuam tak mei ani a
อาซาวเอ็มเอ็มคอมปาวน์ซาวลุดตุกควานซาวลุดตุกอันนี้อ่ะก็เตจช่างช่างเตะเราออกมาเฮงันก็เตจเตะฮีสโตนวากเล่ทิ้งเตะออริจินัลบิวตี้เมนเทนเทียงเบรสยามอันนี้อ่ะก็ไงสันซ่งตักเมย์เล่ก็ไงนัดซ่งตักเมย์นี่อ่ะลุงอินตอนก่อเตจตั้งแต่ให้ไม่ลุงเห็นนัดเต็มหม้อเราไปละเนื้อมาตังเฮ้ยจบไปเวลนานที่ขนาดนวมตัวถูกกันหมดนี่คุยไลน์รีทรีทเต็มพอหันเลยสักเวลาเนี่ยดิมาโม่หนูพอจะมาสุขุดเดียร์เราทำเราจงใจเนี่ยพอหันที่จุดอันมองสุกิโลจะให้อันบังเตะให้มั่วอันบังเตะให้อันบังเตะให้ยุโรปไอยุโรปยันรุ่ยไม่ให้อังกฤษเวลาอมอันคันทรีไซด์เฮาส์เวลนี่อมตะกันยามั่วretreat weekday เที่ยงเนี่ย weekend day weekend away retreat เที่ยงกันเลยสินะก็เตียงเกียรติเวลที่ขันกินกันวันหลวงหม้อที่ทุ่งที่กันไฟ retreat อ่ะโอเค stone house stone house เต้เต้ยังจะที่เฮ thì khi luôn ở trong xiêm với cái này chút này khi mỗi đằng đài lên nhỉ thế thì mấy lần bắt đầu lâu xong sau cottage.ที่ยันลงเตะขี้ขี้จะเตะขี้ลุงเลนพลักขี้ที่ยังอินเตะขี้ลุงเลนพลักก็เตะสโตนเฮาส์เนี่ยล็อกวูดเฮาส์สังเดียวชีค่ะอันนี้ตาลุงอ่ะติเลียงเรียเนี่ยแห่งอินเตะขี้Room number 9. Mooi khop me. A file. Plastic le paper chia vel te. Chips. Ei na kor ti vel bottle chia ti vel chu om lem lovin ka sia. An maintain khop me. A file thiang hlim ani. Henga ti hianin bonfire te han sia me me la.ถ้าสิกะหันไอ้ละนวมโดนสิน เฮ
นี่แหละฮันออริจินัลสโตนเฮาส์บอกก่อนเราอ้อมเดี๋ยวไอ้ที่เจอปุ่นจีโซรากันตีลุงสโตนสโตนสลับเป็นเสียมังจีสโตนบริกอังจีข้าวที่ไหนบริกดีไซน์มั่วอมวยครบไม่เห็ดยังเห็ดเอ๋ก็แล้วช่างช่างที่อมเวียที่ยานินเฮ้ยออริจินัลสโตนนี่ตายเสียมจบอันนี้แล้ววะโซ่ติดมาสนุปังอินฟิอมนะนกปังอินฟิอมนะอมฮะเฮ้ยผักมวยนัวมลตุกันนี่ชัวโซ่กันเอาแต่เขาเป็นนัวมันจะครบไหมเฮ้ยปุ๊บฟักเลยฟาเตหอปอกันละอินซุยกว่าเซลาไว้จูเฮ้ยนูปุยนี่อ่ะนูปุยนัวมิติเอ็มมอลผมจ้วงไงอมฟักหลอกตรออันนัวมอนัวมันตกเอ๊ะฉันปุยปุยนัวมติเนียงเอ๊ะใครอ่ะรูดิปอรูดิปอไม่รู้นไปไปดอดอร์มั้ยเอ๊ะนัวมินตีนี่มั่วนัวมันตกขึ้นนี่ตบปะนี่จ้ะเอ๊ะใครรูดิปอเอ๊ะสับหนูล่ามกันติไม่ดอนล้อมเลยเอ๊ะปุ๊บก็ปุ๋ยเทียนดอร์มั้ยปาฟาอินเอ๊ะใครเสฟไฟไปเทียนทุยทีวีเอ๊ะใครอินติเทียนเวดยังไงมั่วอ๋อคู่ไรควานินเอ้ยเต็นท์เฮาส์เวลออกมาเต็นท์เฮาส์อะควานินดูเด้กันสุกันเลยอ่ะคู่ไรควานสั่งกันสุกเรียกเวไม่โดนน้ำมันเลยเอ้ยไรการ์ดเชียร์เรดดี้1 2 3จุนมาโมยปีปูอะแล้วว่ายังปีปูกันสีรำตินาเตียงเดวินวันนี้บาร์เดย์กาลอันนี้ทุ่มันเนี่ยโอ้สวีท16อันนี้อพอลเฮียนจิวารีสอร์ทอ่ะเต้ดูตักกันไฟบุกอ่ะเฮ้ยตัวน่ะเฮียนไซมาลิกไซมิกาจ๊อกนี่ไซมิกาปากะกันกัลเมกะโอ้ตัวน่ะเฮียนเฮ้ยกันหันเฟียมาปีปูเต้นโอ้ยอ่ะเตียงจนอ๋อเฮลายอ่ะอ๋อเฮอันอินบุกนัดนัวมเดียวไม่อมปกอ่ะเฮลายอ่ะเฮียนนูปุยฮีอ๋อมอลฟูมาละมอลฟูมาไอมาอินนัวมาที่อันนี้พอฮีอินปีปัวเอาไว้เดี๋ยวชาร์ไม่อ่ะนวมฟิวไม่เฮลายเฮียนโฮมสเตย์ติเตตำเล่ไม่เฮ้ฮู้ตาจะเสียบะเลาตีบกะเลาตีนัลใบบกะฮู้ละมาที่ปอกควันเต้นแฮมี่อันปัวนินไก่กันที่มาอย่างขัดเตียงเฟลมังเดวควันผู้หลายควันกันทั้งโลกกับควันเจนนะเองมาซาดอมอันนี้เมลปกันนี่เฮลายเฮียนมีเองมาซาดเห็ดอินเตอร์เตะโฮมสเตย์เอามานี่ปุยไลเดนเดนเฮมิทูริสโฮเทปอนฟักกะลาอันเจงอ่ะจะเดียกจะนั่นเอามาเมกะลายาฮิจุอามุนเทโลนวมปกะเดนอามุนฟาเดนอัลโลซิระทินเอ็นทูร์เตะแล้วทำปกะทินเนเจอร์มอยตักอาฮิแล้วทำเอ๊ะไม่อะทินอามุนมาเป็นที่ทาวิโอเซลอันที่เทียงเลี้ยงวิโอไม่ปูร์เชียและเอ็งเอ็มพลาสติกและทิลเอ็นบุบหันกระสนังซีฮิมุนดังแห่งมูตุรมเลวนี่ทินแห่งปากเตะปูเตปอนยาแห่งครั้งฮิอ๋อ
อันมาเรนเอจอนนาตาดันฟังโทนี่ตัวน่ะฮิจันซุ่มลากลูนับปุ้ยตักอารมณ์นิสโอตานี่นวมแล้วไม่เอาเอาเรื่องที่อันเมนตินที่อันมีเดียมันกินที่อันมีเดียมไม่ในจริยานี่อังตักินที่เฮนันเองเราที่อันเรียวไม่เจอปุ๊กอ่ะเอรุนนักตักปอนี่วันกบัดเดจูปฏิญาณราลิมตะกินกันมังเทียอารมณ์อมเล่เมปาสตอรินมาสมจงใจนะมินมันสักบวกกับลมเล่เมไซมิกาปากาฮิอันินตูนักกัลบากาฮิอันินวันนี้ทุ่มนี้กับโลกาลตัวมันนี่เดี๋ยวลูกค้านินเป็นเชียนที่เนียนกันโลกาลตัวบวกกับจูวังจูอันินไลท์เทนเฮาส์เวลฮิจูกันโลฟังตัวบวกกับกันจุกเคร่งขัดเลวะเฮติฮิอานินราละจังอาเคลียร์ให้กันดูตัวแต่ไม่อันนี้วิดีโอจังฮิจวานินเฮไลมุนนวมตักไม่เละเท่งทนวมตักไม่โปรักเทียงลิ้มตักไม่ทวิงเอ็มเอ็มไม่ฮิจูอาลังชัวกโจคลอดแล้วอันนี้โซ่ละฉันพูดฟังกันเลยอาฟ้าป้าจะเสียฟานินบุกโดนไม่กันนี่อาบอรัวกันวามเสียอาบุญที่เท่งกันวามบุกเสียอินบุกไม่ไม่ปนวามเวตากันนี่คดีซุ่งค่ะวันกบัดเดย์ปัวละหุ่นกันมันเทิดจู่อันนี้อาเคลียร์ตัวเต้นมินเราเคลียร์ชัวสักเล็กเวกับว่ากันนี่ว่าจู่อารมณ์ทุกข์ก็เราเสียหุ่นดังอ่ะกันนี่มุเล่เที่ยวดอนเนียบายบายเวกอุเล่